下雪了。 山下雨，山上雪，清明的雪夜格外冷呐。老夫人，孙将军在门外等着你。怎么换了他来做甚？哦，快快有请。 如此说来，是孙超强行侵占盐田村，把你们关进了深山之中。 是啊，大人啊，托奸臣马臻太守之福，修巢建屋，拦了海水。为了将盐滩改造为良田，马太守大大鼓励百姓耕种，千辛万苦，建起了一个盐田村呐，还免去了村民的赋税。谁知，一个视死为命造福的马太守，因得罪权贵，攻城之时，含冤被杀。 都尉孙超推官诡计之后，以我们不交赋税为由，派官兵强占了盐田村，把我们关进了深山，开垦盐田村，成了孙超的功绩了。 明明是官家抢了我们村，抢了我们的地，反说我们是强盗。 是啊，反说我们是强盗。 逼得我们3年来无家可归，无路可走啊！ 孙将军，孙将军，什么风把贵客吹来了？ 老夫人，末将平日总想登门，只是刘大人年久应酬，连登门拜访也推辞再三。今日做了个不速之客，老夫人不怪吧？ 哎呀，孙将军屈尊探望，哪有怪罪之理？只是我儿尚未回家，只有老身相陪了。 怎么，大人不在家中？ 是啊，他任职以来甚是繁忙，常常深夜才回。 深夜才回？那此刻夜深雨急，他会到哪里去呢？ 哎呀，真叫人担心呐。沈将军，你…… 啊，老夫人，早闻刘大人的孝廉是百官之楷模，末将还听说，时至今日，老夫人还时常为刘大人梳头呢。 啊，是啊，这孩子再大，也是娘的心头肉。从小到大，都是我给他梳头，还给他唱歌。 哦。 青石桥哎，白石桥，小囡囡何里去了？落雨天黑了，鸟雀归了家喂。小囡囡，侬勿要跑，快回来，饭熟了。 好个母子情深，天伦之乐，令人羡慕啊！ 哎呀呀呀，这人老了就是啰嗦，让将军见笑了。 哎，老夫人，沈操就是喜欢听老夫人的教诲。老夫人，请。啊， 沈操代官会稽3年，上报赋税大增，原来都是假的呀！ 是啊，大人呐，今日我交到大人手上的这份账本，是沈操代官之初，会稽真正的赋税账目。当年经手的吏官，不明不白，被人害死。临死前将此账本密藏在我身上，大家都希望有朝一日能真相大白，铲除那些贪官污吏呀。 大人，只有这铁证才能把沈操告倒，还我们盐田村呐！ 是啊，还我们盐田村呐！ 老人家，多谢你将这财证交付于我啊！兰云。 大人呐，前些日子，乡亲们打鱼看见芦苇荡中，一些官兵偷偷地往船上装运财物。我们打听到，是都尉府要给上头送礼呢。 哦，此事要即刻查实。老人家，盐田村治安，定然早作答复。 老夫人，刘大人废寝忘食，勤于公务，叫人钦佩呀。只是会稽这个地方，看似风平浪静，其实危机四伏。你要劝告太守大人，切莫单枪匹马，独断独行。一来为太守安危着想，二来他势孤力单也办不成事啊。有什么难处，只管与末将商量，我们一起干。我保他任职3年，顺顺利利，稳稳当当。老夫人，你偌大年纪还自己缝补衣裳，真叫人于心不忍呐。老夫人，今天末将还给你带来了礼物。 老夫人啊，这些可都是沈大人孝敬你的，你看。 哎，小小礼物不足挂齿，这是末将的一片孝心呐。 沈将军呐，这一片孝心太贵重，可惜老身不懂啊情。你可知我平日常把泪冲去，为官人莫贪莫嗔是根本，一文钱也不能来路不正，一文钱也得要干干净净。 哎，老夫人，你 拿回去吧。 末将听从老夫人教诲，告辞。听了他们的冤情，刘宠心中有愧，真是官府所害，害他们受苦受穷。我定要为他们解决冤情。 好太守，好太守啊！ 菊花，不与我热泪盈眶。好太守，怎遮掩乱臣胸膛？深山雪夜路遥长，你不避艰辛深夜访，荒山僻岭多荆棘，从无与官吏官来往，你堂堂太守，居高位，却如同一介人，论短论长，张春水受尽了层层欺压，几曾见这样的好官，为民着想，清贫老汉无所谢，唯有你跪了中堂。 大人呐！ 爷爷。爷爷。 哦。来来来来，老人家。 大人呐，这是我小孙女种的，你下山路上带着吧。你可不要嫌弃哟。小孙女呀，先给太守大人做几个，路上带着去。 哎。 你们坐，你们坐。 大人，你不要急嘛。 钱总管，你是怎么判？ 大人，他不一定去了强盗村啊。 他要是去了呢？ 这， 大人， 找到了没有？ 没有。 笨蛋！ 大人请。刘宠找到了没有？ 他已经回府了。宠儿，这多少年，娘给你梳头，总是一丝不苟，纹丝不乱。 是，一丝不苟，纹丝不乱。 娘教你为人，也要如此。 孩儿从来都是遵循母亲教诲，谨记不忘。 唉，只是你如今做了地方要员，只怕…… 母亲，难道还信不过孩儿吗？母亲。 母亲的平常儿怕常经时，有钱言半点团也莫关心，钱不起身难正，身不正何将至？一文一厘不大意，清白家风儿记记。夫君，都尉府的钱总管送来请柬，说今天是沈将军的生日，一定要夫君傍午时分过府饮宴。倘若不去，钱总管就候在府中不走了。 哦，这场酒宴来得好蹊跷啊！ 宠儿，我看这酒宴还是不去为好。 母亲，今天的酒宴我去。 夫君。 今晚的酒宴非同一般，事关一桩大案，我一定要去。 哦，那你可千万要小心了。兰云， 哎。 我看你还是女扮男装跟着他，千万不要让他喝多了。 母亲放心。 去吧。去吧，去吧。 哼，这几天我正在查盐田村的账目，沈超定有察觉。 他轻蔑敷衍，分明是想探个虚实，你可不能打草惊蛇。 哎，我倒是要来一个引蛇出洞。 引蛇出洞？ 让他措手不及，自投罗网。 那我陪你一起去。 不，我不要你陪我去，我要你带我回。 什么意思？ 你先去告诉钱总管，说我今晚准时赴宴，回来再告诉你。都安排好了吗？ 安排好了。 今晚船只能准时起航吗？ 大人放心，一切按计划进行。 刘宠请来了吗？ 他应该会来吧？ 他不来，我让你自刎。 啊，我再去看看，再去看看啊。 等刘宠来了，见机行事。 是。 大人，刘宠他来了。 好你个钱总管，看我眼色行事。 有数，有数。 快快有请。 是。 刘大人，你来了。哎，请，哎，请，哎，请，请，请。 刘大人，请。 啊，孙将军。 啊，刘大人。难得有邀成君子，深感佩用殷勤。 总管咬牙亲生子，眼色过为人成亲。平日里素有问候深情意，蒙受成岂能再为失礼？ 孙操我三军受成不足你，年轻去定排场定卡西，曾经是倾心交谈破情谊，愿只愿今宵一醉对自尽。 孙桂林，孙将军一片美意，论年纪，你我相仿该称兄弟。今日里刘宠不妨来破例，一醉方休。 怎么，大人破例？ 一醉方休愁自尽。 大人，请。 请。 请。刘大人，我敬你。 请。 请。钱总管。啊。哦，姑娘们，上。 刘大人，刘大人。 你这是什么意思啊？ 大人，好酒岂能无佳人？半瓶陈老半瓶人。 哈哈，好一个半瓶陈老半瓶人。沈将军，你是要拉我下水呀？ 这下子又有何妨啊？人生得意须尽欢，大人今日何妨放浪迎合？你们要是伺候不周到，刘大人看不上你们，我就打断你们的腿！还站着干什么？ 如此说来，今日我若不怜香惜玉，这些似花似玉的小女子，反倒要遭殃了。好，那就喝。 喝。 刘大人，请。 刘大人，再干。 刘大人，再请。 沈将 就骂声连天，这些话是不能听的。 刘宠我想听，也听不到。诡计的路我不熟，奸污的水我也不吱声呐。你说说，哪些话该听，哪些路好走啊？ 太守大人，你可不能一个人在山里走夜路啊！ 哈哈哈哈哈！我倒是宁愿一个人走夜路，也不想和有些人一起做暗事。走夜路，天总会亮的；做暗事，死路一条。 什么意思？ 沈将军不明白吗？ 你去了强盗村？ 难道不该去？ 哎，那些刁民都是亡命之徒，官府辛辛苦苦为他们把盐田开垦为良田，他们却连赋税都不交，这笔账是算不清楚的。 对，是一笔糊涂账。 糊涂账，糊涂账。 糊涂不糊涂，沈将军的心里最明白。 今日是我生日，不谈这些，不谈这些。来来来，饮酒，饮酒。 沈将军，诡计佳酿春红饮，想瞒骗天下之人都闻名，都闻那名。 都只为诡计奸污，人生难得再聚，须庆幸。人生难得再聚，须庆幸。官凭人老官凭人，官凭人老官凭人，云里雾里，云里雾里，云里雾里。云里雾里不欢喜，不欢喜。那刘宠绝不是同路人，不会当铁算子，即刻启程，有书我去报。大人，家有要事，请你速回。 回礼。今日是本都尉生日，我要与大人品酒，大人不回去了。 孙将军，我家大人已经醉了，要品酒，我来。孙将军。感谢款待陈经啊，你兰云敬酒你莫辞，人生得意须尽欢，何妨一醉畅心意。 大人，好厉害的跟班呐！ 这是我娘舅的外孙的堂阿弟，专门派来管我的。 今日在都尉府，你就不用管他了。来，再给大人斟酒。 大人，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 你不能再喝了。刘宠， 大胆！你敢直呼老爷的名字，你不要命了？老爷，我今日偏要喝他个酩酊大醉，来，倒酒。一个过来，一个过来。 孙将军，你再让大人喝酒，要出事的。 能出什么事啊？你说说看，能出什么事？ 孙将军。太守家中结发拳，河东狮吼最凶狠，深夜不见丈夫面，频传上门来纠缠。那时节一场闹闹不欢，乒乒乓乓都打乱，只怕是欢欢喜喜亲手担，到后来不欢而散收场啊难。 哎呀，是啊，我那气势，凶是凶得呀，不讲道理，胡搅蛮缠，不过在都尉府中，我怕他这人，莫非他想把我拖回去不成吗？嘿，我还要喝。